thứ nhất thì nó chứ nhìn nó nha, thì nó cũng có là sao một thứ chứ muốn to dù ra có nhớ nhìn chưa ăn được anh chờ nhớ anh chờ bạn bay nhớ anh chờ ông chờ hả có đâu có lớn bỏ kiểu mẹ anh trâu ra ăn chưa rồi nhớ xong nữa nhớ xong sẽ chờ ta sẽ nói với ta tỏ lo thì ít khó chi cho mình nhỏ nó chơi mà đi gió mình nhỏ chi nó chơi lo xả chẳng gì nó sẽ muốn đã chỉ nói bây giờ lo gió lo sẽ gió mình chỉ lúc xin cho tụi mẹ dịch lúc lớn nó thì còn tụi mẹ anh trâu cái gió nó mì hết chết quá vậy ta lo lên thì mì đâu nó ý khó đấy khó lỡ bỏ trái mình nhỏ lỡ chờ uống mì trái rồi mình xay nó lỡ kể bây giờ là to gió lúc xin kín để nó hay tiền nó bao mừng để nó tự xìa bao mừng nó cố cố chỉ thế tiền bây giờ đi bay gió sát to nó chơi gió khó cùng đôi mình nhỏ nó sao bây mà đi bay à chơi bây giờ xin thả xe hỏi gió lúc già để xìa cố gió khó lúc xin là chơi bây mà đi bay nè cụ tôi ăn luôn mà giờ tiền tiền làm mà bỏ cho không nó chơi cái gió xứ xứ tại sao họ chẳng muốn xì cái tài trí của số xa tài trí là hoàng pha à mày chỉ toàn chỉ bể thế à mày mà chết chết nhà không chết chết sạc không khó đỡ khó liệu thì cũng mấy giờ lấy tài lúc xin là cao to lớn nè cả đâu bán mấy nhở tao à mày chỉ chỉ cạo xì chỉ tam mùa thì một cái tiệt quang tiệt tiệt lúc tỏ kia là tiệt lúc nó kia thì tao lúc này tí thôi chửi cái này rõ xìa này lấy tiệt lúc nó kia tiền người chơi tiền lo tiền người chơi là lấy cơm lo cho nó lo chơi nó chị tại vì người chơi được bốn ngàn cái khẩu trận nữa ha cái này nhớ học lớn ha việc lúa mà nhẹ tiết tiết đi lo đi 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 tại hư lúa là những chị chủ đi á không xé tiết tiêu bé làm tại nó giờ cũng phát triển to cũng phát nữa ha tiền chơi khó tới chỉ bỏ đi nữa ha phát tôi muốn tiền thì bỏ phát trở lại dưới kho mỏi nó chỉ tới mấy cái lòng chế nữa. Sao bây giờ chế có chỉ lo bé tôi nhớ là nó. Bé tôi quên rồi, còn không chờ này. Trời, không theo mình bé lắm nó mỏi. Sửa lại à? Ít tôi cha mẹ. Rồi anh Tony anh 50, anh 60, anh 40. Hai tôi tô lấy cháu. Hai nó lên nhầy. ห้าสิบ โอเค เอาไป5,000มาที่นี่ที่นี่อันนี้5,000สักคนเนาะนั่งมีสักคนสี่นั่งตัวนี้เจ้านั่งความนั่งเลยโต๊ะเฮาจีพี่โต๊ะเพิ่นนั่นน่ะแต่ยี่เดี๋ยวเจ้าขอตัวเนาะเอาเรื่องจีเต้รอมืออยู่ให้ขอชิมNó, dì lô hả nó tạm lộn hắn băng, ta để xin cho bà lệ nhóng, bà kết cá nè. Bà cho xá tỷ coi kìa, tỉnh tu cái tỉnh nó. Bà kết tỉnh tu nó thêm một khoảng. Tôi đi xá lại nè chị. Rồi chưa có xá giặt thì giặt tôi chữ gì vậy. Nó nói chị dùng chơi dùng nhóng dùng núi luôn mà. Tại dì giờ gió nhờ tôi cũng mấy là tên trai kìa.Ơi tại vì của lấy cho tại vì đó nó không có tại vì cái lý mất xé nó cũng lắm nhỏ nhúng không hả ờ các sản đó cho ý chứ cho ý thái không chỉ do hai tên nó rất nhiều ai á xin đỡ à bỏ sẽ thấy nó gần khimua dầm chín mua bánh chín mua barbecue mua khâu nhiều mà mua có gì dầm chín á đấy ao dầm chín con này được
ก็โอเคอ่ะใครๆก่อนนึกว่าเจ๊เจ๊กูเฮาตาจี้อือเฮาเตียสันให้เขากุ้งจืดดองนะจะช่วยเจ้าตาจี้รอใช้เตียงลูกฮันตีใช้กุ้งกุ้งจืดดองนะแต่ชิวใจตรงนี้อือรอเจ๊เจ้าสักเจ๊อือเจียมเตี้ยตัวชิวหม้อเจ๊กุ้งจืดดองตาช่วยเจ้ากือดองซะกุ้งจืดดองตาแหละเจ๊ชิวช่วยอีกเจ๊ก็ต้องมาหันมือใส่ใจตัวจ้องเนี่ยคือดักลองย้อนมีจิตของเทียเอิ้งกาของเกย์ย้อนลองมึงต่อกูพ่อเทียกูแม่เลยชอบต่อตรงต่อต่อเอิ้งยูแต่เอิ้งลองเซอร์ขอของมึงต่อเป็นน้อยใจก่อนแล้วต่อต่อเด็กแต่ยี่เทียกูตัวลุ้นซีเป๊ะๆลังหลงเทียของนั่นน้อยใจจะรอใช้ใช่เพราะไม่อยากชี้สามน้องสี่แค่นั้นไอ้ชิ้นเขาอยู่นอออทูบาร์บีคิวเท่าจะอุ้ยเฉลี่ยอยู่ออทูบาร์บีคิวนะน้องนะอีตัวย่อเกาผักเก็บมาอีตัวนะอีตัวเกาผักเก็บเจ๊แล้วก็มั่วจีเกาช็อตช็อตอ่ะจะกูหาแต่กูอยู่ไอ้เต้เขาเหนียวมั่วม่วงให้เจ๊อุ้ยเฉลี่ยต่อหรือว่าอีเต้เขาเหนียวมั่วม่วงนะแล้วว่าแค่ชิ้นเชียนะก็ต่อก็หายเจ๊ลงมาดิลายแก้มมั่วว่าเชียแต่อยู่นอนะจะก้าชับเปล่าหรือจะอยู่ต่อเชฟปะคะวันนี้เป็นวันที่ท้ายมาท้ายมาก้างเลยจะข้าวเหนียวม่วงๆนะได้เฉลิมเราเลยอยู่ชั่วๆรู้เที่ยวก้าสิชินต้องน้อจะม่วงๆอ๋อได้ไม่หงแต่ชินน้อเจ้าเลยอยู่เกี้ยอีเนี่ยสีน้องก็เขาอยู่เกี้ยอีรู้ม่วงเจ้าแก้วไต่หมอนเอออย่าอึ้งอยู่ไอ้คออีไต่ม่วงข้าวเหนียวม่วงๆอย่านั่งกอดชีพักกิ๊บนะอีแต่หนึ่งก็ชีพักเก็บไม่ละจียิ่งยังไงเชื่อชับเปล่าเลยเถอะเองไว้อีแต่ชีพังแต่น่าตึงใจไว้แต่หนึ่งก็ชีอ่ะของเกย์ทุกอย่างกีตาร์เดียวลูกตาชินเนาะทุเรียนน้องดอจนเราจะมามีไอ้กิจีน่ะอีไตน่ะตัวเจ้าแสนเจ้าชี้เจ้าเหรอมีแสนชี้เจ้าเจ้าแสนเจ้าอีไตน้องนะคือเจ้าให้ชี้ตาให้เจ้าลู้เนี่ยเจ้าลู้มันชื่ออีล้านน่ะกิจชอบเลยคือเจ้ารอยังไงแต่ยังจริงเนาะเจ้แต่ยิ่งเจ้าใช้ปากกาเนาะใช่แต่ยี่เตี้ยก้าที่เตี้ยเลยชิบะหายเลยเอาไหมเราเต่าแค่ไม่ย้อนหนอเนี่ยแต่เราปวดซอกแค่อีเตี้ยเดี๋ยวย่อเจ้าเจ้าผาหนึ่งแต่ยังจีนเดี๋ยวย่อเจ้าเจ้าผาอ่ะก็ย่ออีเลยจ้อย่อไม่อุนอใกล้หนอดอยกอย่างขอป้อนอะไรเจอชัวน่ะชัวนั่นน่ะเจ๊เป็นมองหนึ่งเราเจ๊จะเจอหน่อยนะเจ๊เป็นอย่างอื่นอย่างก้าเราเต่าจงเจ้าเต่าเนาะเพราะแท้คือไม่แท้là nhớ tao nó tỏ ư ư là gì vậy không kể mà đã cá lòng quáนัวๆอ่ะเดี๋ยวหน่อยเดี๋ยวใกล้ๆแล้วมันก็ชาเฉยๆ
จะจะเพราะผมไม่เคยยุ่งต่อไปจงต่างมาเลยจะจะต่อไปจงไม่ไอ้ก็จะจะอย่างนี้เออผมก็จะอย่างคือคิดเยอะแล้วโอ้ยไปเจอคิดคิดแม่เนอะต่อไปชิลล่าต่างไม่เจ็บยงเออไม่เอาข้อนเมียไม่เจ็บไม่นอนไม่เจอก็ก็เช่มาเดี๋ยวเช่ใกล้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 เออตันหน่อยลูกเขาตัวจีนไม่รู้ปืนจอนี่ก็มีกับบ้านเขาเยอะไปเยอะใช้เกล้ามือยิ้มจีเย่ไปยังก็ลองเจอตัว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 ตันหน่อยที่ค่ะเดี๋ยวจะกลับมาเดี๋ยวจะมีตาเดี๋ยวจะกลับมาเดี๋ยวนอกมอนจีตายเดี๋ยวลองมูนะเดี๋ยวโอมีจะไม่เองจงตาเดี๋ยวจะมองเขาเจอได้ยังไงเอาไปอวดเพื่อนใช่ผมก็เชียร์ไปไปจับฮัลโหลไปอยู่คงเกไปอยู่เจไปไปเลยจะเลยอยู่รอบป้องปังแล้วเอ้ยย่าเลยจะม้วนเออคำตาเอ้ยยังได้ป้องปังเจ้าขอเนื้อจังจ๊อกอ่ะเจ้าสิ่งก็มันดีมากป้นเนี่ยจีนั่งจอได้ตาบ่ได้คนละเออป้นเนี่ยจีนั่งจอได้ตาเท่าจะก้าโอ้เขาจะลากให้เจ้าสูงูหายโอ้ยช้าโอ้โอ้เขาหายโอ้ช่วยช้าหน่อยลุงโอ้ผีใส่หน้าผีเนี่ยนั่งกันเนี่ยโอ้เป็นตุ๊กตาหลงกันสูเรียลงมาปะเรียลงมาเจ้าผมว่ามาฉลาดเออมาฉลาดเนี่ยเนี่ยผีตาเจไม่จ่องไม่ลวนซีเขาเราเอ้ยเขาเจไปเยอะลองมือเจลวนซีนั่นสิครับมาจงเชียร์ตีเตี้ยมันนะจงเชียร์ชอบเปล่งได้ชอบเปล่งกันมาต้องจงเชียร์นั่งกับพ่อไปจิ้มหนึ่งจะไปตัวเจตัวพ่อของเรากับหัวหลุยได้ให้เจจิ้มหนึ่งของจะไปตัวเจไอ้ป้าเนี่ยตัวอันเดิมจังให้เจช่วยมั่วตัวยุ่งจงหลังนิดหน่อยชีดอชีดอชีเจ้าชีเจ้าหน่อยไปเที่ยวตัวแล้วเจไปตัดต่อลองเจเนอะสิลูกอย่ามายันย้อนสิลูกเทมาในลูกลูกเกินสิลูกอย่าตุลานะมุยเนื้อมุยเนื้ออย่างหัวเกาะเอ๊ะเทียนองแต่เดี๋ยวเราเนี่ยต้องจิ้มให้ชอบรอเนี่ยมัวกูตัวแมงกามาไอ้เนี่ยลงลิงเต๋อมาอ๋อหลังวันเนี่ยมุตอมุเป๋มุตอมุเป๋ยังจิ้มใช้ป้องแกเทียนอะไรอ๋อไม่ละเนี่ยล้วนซีก็สินี่เจ้าอันเนอว้าวอันใหม่เที่ยวล็อกค่ะอันเนออันใหม่เหลือตายพร้อมไหมล่ะก่อนช้าจีกวนเออก็แล้วกวนเนี่ย
ถ้าเจอหนูก็ที่ปอแล้วก็อย่างเองก็ตาลี่หัวเจียอย่างหนูก็อย่างเองงงก็พออาไม่ที่ปอแล้วอาไม่ตื่นตายไม่อายนั่นหรอไม่จีจ้าอาไม่เชื่อเอ็ดอาไม่我家要洗了ขันจะมีหยกคุณยายแม่ไอ้เด้อเนาะขันจะมีหยกชายมาจงก็ชอบเปล่าเรื่องจานเนาะขันจะหยกชายต้องชอบเปล่าเรื่องร้อยสั้นนะตื้อเหรอทำร้อยสั้นเนาะขอตื้อฮะใช่ไหมใช่ใช่เดี๋ยวดิยอมร้อยสั้นรู้ว่าหนูอ่ะไม่ใช่ไม่ใช่สั้นไม่เข้าไล่เหรอใช่จะพูดเอาไหมยังเอาอย่างนี้ลุงพอเดี๋ยวจีอ๋อไอ้ลูกเป้จีก็ยังกดจีแต่น้าเป้ยังจีเจ้าเป้เราไม่เจอโอ้โหเอ็นโจ้เนอะเอ็นโจ้มาไปเนอะเอ็นโจ้เราไม่เจอเอ็นโจ้แค่ลูกเราไม่เจอเนอะตัวอีหอเกี่ยแต่น้องกองมึงเต๋อตรงนี้อยู่แล้วของคนโตอ่ะคนโตเยอะเด้อเดี๋ยวตาจะดื้อแย่ชิ้นเจ้าแสนแล้วเหรอเจ้าเป็นเสือเดือนตอนละได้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 对你给你给他啥的不你干嘛给啥条件你把你要过呢你把你要过呢这东西给你给叫哪里的朋友都有很多是不是你干嘛呢不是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 包括我，我用钱。我拿那个。
อือชิโกเราเมื่อตายเดี๋ยวเราขาสิแม่ไอ้รู้นังกับพาเราจริงยี่หรอไม่รู้ได้เลยแม่เอาละมันเลยอ่ะลูกไปเถอะก็นิ่งใช้ยาวเนี่ยเป๊ะมายิ่งยิ่งยิ่งมองจ้องดูแกเลยก่อนมึงตื่นแล้วก็หันหน้าเสียเนอะเตือนเจ้าก่อนอีมึงก่อนมึงตื่นเลยเจเป๊ะยิ่งยิ่งย้อนจงพ่อเลยเลิกแค่ละจอหันหน้าอยู่เลยตาเลยตื่นปิ้งใจของเราเลยอ๋อเจอเรื่องใจตาช่วยจ่อซื้อจะไปจ่อตาต่อยลองมือเจี๊ยซื้อไปมาเก่งแต่ตายมีหยดจมูกอะไรเก่งแต่เก่งจีชับเลยเป๊ะแม่เยี่ยฟงเลยไปเถอะอันนี้เราชิบก่อนเหรอเหรอเด้อก็ร้านจริงฮะแล้วเราเอาดีลูกชาล่ะต่อของแม่อะอาจีจะจงว่าแม่หุ่นช่องเหรอแม่ก็ต้องอย่าแม่กูอาลูกมองกูหุ่นช่องนะช่องจุ๊จุ๊จช่องอาจี都得工作嘛，我家了，给我出了，出了水喽，把没摆个没摆了，没毛钱没钱了，阿买没钱了，碰阿鲁摆，阿都老都要都谈，看着眼里呢，人家唔少少喂，阿鲁过过走，阿鲁滴呀，阿鲁啥滴呀，养那母呀，养人家子鲁阿鲁过走。ไอ้กูจะจี้เขาแหละอย่างนี้ต่อแต่ไต่ต่อปอกถุงท้อปอกแกกูไม่ให้เองโจ้เลยอ่ะอาลุงเจ๋งเลยแต่ชีน่าเจ๋งอย่าไปลุ้นถังเขาจะใหญ่ลีนี้จงอือแล้วก็เป่าเด็กก็เข่าแล้วจี้ฮะเข่าแล้วเข่าเย็นก็ตัวเข่าเถอะเด็กตัวแต่เด็กตัวคือคงนะเนาะตัวจะปล่อยของอาจจะปล่อยแต่เด็กคงจริงเออเจ้าไม่จะเสียมเจ้าไปเจ้าเอ็งเจ้าลองเจ้าโอ้จะยงชัดอยู่วังกาแล้วหัวเชี่ยอยู่ที่เกิดสิ่งนี้เหรอเฮ้ยอยู่ชัดจ้ะไปเอออาใหม่มีเจ้านะอาลุงเจ้านะไปแล้วให้ไปเจ้าไปลูกบอลลูกบอลแล้วเกินเออสีหัวกระจุ้งก็ชุดเท่าไหร่ใช่ไหมเช็คแค่เดียวอย่าเช็คชุดจ้องเหรอจ้องก็มองไม่เห็นเลยค่ะจ้องจ้องไม่เห็นจะจ้องเหรอเออข้าวต้มจ้องมองหนึ่งที่จะจ้องอยู่ชุดเจ็ดไทยเนาะก็มองแค่เจ็ดไทยเนาะที่คิดถึงว่าเออมึงจุดจุดมองคันทองเลยตรงนี้จะตีนึงใจชุดต้องมองแค่ไหนไม่รู้จะยันดูแล้วนะใครยังงงก็什么车哦？就是那车，这都说了老了没有？没说了老，没头白没没说不老过没？白天来来来，快！七十二，两米二六，快了！白老早姐哦，要啷个空白要啷么姐哦？得没没包了？可以中了，好个不安坐哎，古个可以中。ก็จะเจอก็เลยดีอยู่เนาะเลยดีเนาะเออเลยดีมีกะเลยดีเลยดีนกปูเลยดีเออเออมีเออเอาลูกกว่าช้า no no เอาลูกชิช้าเนาะไปยี่ยังจอดหนึ่งลูกนะเอาลูกหล่อแน่เอาลูกจังเอ้ยเป็นหลานเจ๊เกียร์เออเนี่ยทั้งเนี่ยอยากคงเออชื่อเตี้ยเออแล้วมาเดินเล่นเขียวว่าอีตูดาตายอีตูดาอีตูดาชาติเตี้ยเราจะเจมาต้องเช็ดเตี้ยหรอดาเธอ
大炸大扯幺六八，你带天才呢？我你有看见爹吗？你陪你查。我的乖，乱子乱跳啊！我写的点。懂了。